그날은 정말 아무 일도 없을 줄 알았어요. 평범한 가을 캠핑? 친구들과 계획한 지 2달이나 된 여행이었거든요. 날씨도 좋고 장비도 완벽하게 준비했고 캠핑장 후기도 괜찮았어요. 이번엔 정말 제대로 쉬다 오자. 그렇게 다짐하며 떠났죠. 하지만 지금 생각해 보면요. 출발할 때부터 뭔가 이상했던 것 같아요. 아주 작은 신호들이 있었어요. 그냥 지나쳤던 것들이. 문제는 우리가 잠든 그날 밤부터 시작됐어요. 아니, 정확히는 새벽 3시 17분. 지금도 그 시간만 생각하면 온몸에 소름이 돋아요. 텐트 바로 앞에서 들린 그 소리. 아직도 뭐라고 설명해야 할지 모르겠어요. 사람 목소리 같기도 하고, 아닌 것 같기도 하고, 하지만 분명한 건, 그건 우리를 부르고 있었어요. 이름을, 하나하나. 캠핑 준비와 출발. 제 이름은 김민준이에요. 32살 회사원이고요. 캠핑은 1년에 서너 번 정도 다니는 편이에요. 전문가는 아니지만 초보도 아니죠. 이번 캠핑은 대학 동기 셋이서 가기로 했어요. 저랑 재석이 그리고 유진이. 셋 다 30대 초반이고 캠핑 경험도 비슷했어요. 이번엔 좀 외진데 가볼까? 재석이가 먼저 제안했어요. 사람 많은 데는 이제 지겹잖아. 조용한 데서 제대로 쉬고 싶어. 맞는 말이었어요. 요즘 캠핑장은 어딜 가도 사람 천지거든요. 옆 텐트 소리 다 들리고 주차장은 만차고 강원도 쪽에 괜찮은 데 있던데. 유진이가 핸드폰을 보여줬어요. 여기 봐, 계곡 옆이고 후기도 좋아. 사진을 보니 정말 괜찮아 보였어요. 울창한 숲에 둘러싸인 작은 캠핑장. 계곡물 소리가 들릴 것 같았죠. 여긴 비수기라 사람 별로 없대. 그 말에 바로 결정했어요. 10월 셋째 주 금요일 출발. 1박 2일로. 캠핑장 도착. 금요일 오후 2시. 회사 반차 내고 만났어요. 재석이 차로 출발했죠. 서울에서 강원도까지. 약 2시간 반 걸렸어요. 고속도로 빠져나와서부터가 좀 험했어요. 길이 좁네. 재석이가 핸들을 꽉 잡았어요. 2차선 산길. 가드레일도 없는 구간이 많았죠. 맞는 길 맞아? 응. 내비게이션 따라가는 중. 30분쯤 더 들어가니까 와, 여기 진짜 깊숙한 데네. 유진이가 창밖을 보며 말했어요. 주변은 온통 산. 민가는 한 채도 안 보였어요. 휴대폰 신호도 약해지기 시작했죠. 신호 2칸밖에 안 잡혀. 괜찮아. 어차피 쉬러 온 건데. 드디어 캠핑장 입구가 보였어요. 낡은 나무 간판. 청송 계곡 캠핑장. 페인트가 벗겨져서 글씨가 잘 안 보였어요. 비포장 진입로를 따라 들어갔어요. 덜컹덜컹. 차가 심하게 흔들렸죠. 관리가 안 되나? 비수기라 그런가 봐. 마침내 캠핑장에 도착했어요. 생각보다 작았어요. 텐트 칠 수 있는 자리가 5개 정도. 화장실 하나, 관리동 하나. 그게 전부였어요. 주차장에는 차가 한 대도 없었어요. 우리밖에 없나? 대박, 완전 프라이빗이네. 좋아 보였어요. 처음엔 관리동 문을 두드렸어요. 똑똑. 한참을 기다려도 대답이 없었어요. 사람 없나? 문을 다시 두드리려는데 끽. 문이 열렸어요. 60대쯤 되어 보이는 남자가 나왔어요. 예약하신 분들? 목소리가 탁했어요. 담배를 많이 피운 사람 특유의. 네, 김민준이요. 아, 예, 들어오세요. 관리인은 명부에 우리 이름을 적었어요. 자리는 아무데나 치셔도 돼요. 오늘 예약팀이 당신들밖에 없어서. 정말요? 완전 좋은데요. 쓰레기는 여기 버리시고, 화장실은 저기 보이는 건물. 설명은 간단했어요. 참, 밤에는 계곡 쪽으로 가지 마세요. 네. 왜요? 어두워서
위험해요. 바위도 많고. 아, 네, 알겠습니다. 관리인은 다시 관리동으로 들어갔어요. 뭔가 더 말하고 싶은 표정이었는데 그냥 들어가 버렸죠. 왠지 좀 음침한 아저씨네. 유진이가 작게 말했어요. 그래도 괜찮아. 조용해서 좋잖아. 우리는 계곡이 가장 잘 보이는 자리를 골랐어요. 텐트 치기 시작했죠. 평화로운 오후. 텐트를 치는데 1시간쯤 걸렸어요. 타프도 설치하고 의자도 펴고 테이블도 꺼냈어요. 완벽하다. 재석이가 흡족한 표정으로 말했어요. 정말 그랬어요. 계곡물 소리가 들리고 새소리도 들리고 바람도 시원하고 사진 좀 찍자. 유진이가 핸드폰을 꺼냈어요. 인스타에 올릴 거래요. 우리는 텐트 앞에서 사진을 찍었어요. 환하게 웃으면서 그때만 해도 정말 행복했거든요. 오후 6시쯤 해가 지기 시작했어요. 불 피울까? 당연하지. 모닥불을 피웠어요. 장작이 타는 소리가 좋았어요. 딱딱 튀는 소리. 고기도 구웠어요. 삼겹살이랑 소시지. 맥주도 마시고 야, 이거 진짜 힐링이다. 재석이가 맥주잔을 들었어요. 그니까 회사 생각 일도 안 나. 밤 8시쯤 됐을까? 완전히 어두워졌어요. 캠핑장에 가로등이 하나 있긴 했는데 너무 어두웠어요. 주변 산이 빛을 다 막아서인지 칠흑같이 어두웠죠. 불빛이 저것밖에 없네. 유진이가 주변을 둘러봤어요. 관리동에서 희미한 불빛 하나. 그게 전부였어요. 그나저나 화장실 좀 가려는데. 나도 같이 가자. 화장실은 텐트에서 50m쯤 떨어진 곳에 있었어요. 손전등을 들고 갔죠. 화장실은 낡았어요. 벽에 금이가 있고 전등도 깜빡거렸어요. 좀 더럽네. 빨리 볼일 보고 나왔어요. 돌아오는 길, 뭔가 이상한 느낌이 들었어요. 누가 보고 있는 것 같은. 뒤를 돌아봤어요. 아무것도 안 보였어요. 어둠뿐. 왜? 아니, 그냥 텐트로 돌아왔어요. 밤 되니까 좀 무섭네. 원래 사는 밤에 다 그래. 모닥불 앞에 다시 앉았어요. 이야기를 나눴죠. 회사 얘기, 연애 얘기, 옛날 얘기. 시간이 금방 갔어요. 밤 11시. 슬슬 잘까? 그래, 내일 아침 일찍 일어나서 계곡 구경하자. 모닥불을 껐어요. 물을 끼얹으니 치익 소리가 났어요. 텐트 안으로 들어갔어요. 침낭에 들어갔죠. 잘 자. 응, 잘 차. 불을 껐어요. 고요했어요. 계곡물 소리만 들렸어요. 졸음이 왔어요. 눈이 감겼어요. 첫 번째 이상 징후. 얼마나 잤을까? 뭔가 소리에 잠이 깼어요. 스르륵. 뭔가 천을 스치는 소리 같았어요. 눈을 떴어요. 시계를 봤어요. 새벽 1시 30분. 뭐지? 귀를 기울였어요. 계곡물 소리, 바람 소리, 그뿐이었어요. 다시 눈을 감으려는데 또 들렸어요. 스르륵. 이번엔 확실했어요. 텐트 바깥에서 누가 천을 만지는 소리. 심장이 빨리 뛰기 시작했어요. 재석아, 조용히 불렀어요. 코 고는 소리만 들렸어요. 유진아, 얘도 자고 있었어요. 혼자 깨어 있었어요. 소리는 계속됐어요. 스르륵 스르륵. 마치 누가 텐트 주변을 돌고 있는 것 같았어요. 천천히 손전등을 찾았어요. 켰어요. 빛이 텐트 안을 비췄어요. 아무것도 이상한 게 없었어요. 텐트 지퍼에 손을 댔어요. 밖을 확인하려고. 하지만 무서웠어요. 만약 정말 누가 있으면 손을 떼었어요. 그냥 누워 있었어요. 소리는 5분쯤 더 들리다가 멈췄어요. 고요해졌어요. 바람이었나?
스스로를 설득했어요. 다시 잠들려고 했어요. 하지만 잠이 안 왔어요. 한참을 뒤척이다가 새벽 3시쯤 다시 잠들었어요. 새벽 3시 17분. 꿈을 꾸고 있었어요. 어릴 적 집 꿈. 엄마가 밥을 차려주고 민준아 밥 먹어. 그런데 엄마 목소리가 이상했어요. 낮은 목소리. 남자 목소리 같았어요. 민준아, 눈을 떴어요. 꿈이 아니었어요. 정말로 들렸어요. 민준아. 텐트 밖에서 아주 가까이에서 온몸이 얼어붙었어요. 숨소리도 멈췄어요. 민준아, 나와. 심장이 터질 것 같았어요. 누가 내 이름을 부르고 있었어요. 텐트 바로 앞에서 재석아, 이번엔 큰 소리로 불렀어요. 응. 왜? 재석이가 일어났어요. 밖에 누가 있어. 뭐? 내 이름 부르는 소리 들렸어. 장난하냐? 진짜야. 재석이도 귀를 기울였어요. 조용했어요. 아무 소리도 안 들렸어요. 아무것도 안 들리는데 방금까지 분명히 꿈 꾼 거 아니야? 아니야, 진짜 들었어. 유진이도 일어났어요. 무슨 일이야? 민준이가 밖에서 소리 들렸대. 무슨 소리? 내 이름 부르는 소리. 유진이가 손전등을 켰어요. 확인해 볼까? 나가려고? 그래야 알지. 재석이가 지퍼를 열었어요. 지익. 소리가 크게 들렸어요. 밖은 완전히 어두웠어요. 손전등 빛이 주변을 비췄어요. 아무것도 없었어요. 아무도 없는데 재석이가 밖으로 나갔어요. 유진이도 따라 나갔어요. 저도 나갔어요. 추웠어요. 공기가 차가웠어요. 손전등으로 주변을 비췄어요. 텐트 주변, 모닥불 자리, 주차장, 아무도 없었어요. 이상한데 분명히 들었는데. 꿈이었을 거야. 다시 들어가자. 춥다. 텐트로 돌아갔어요. 하지만 잠이 안 왔어요. 계속 귀를 기울였어요. 혹시 또 들릴까봐. 재석이랑 유진이는 금방 다시 잠들었어요. 저만 깨어 있었어요. 시계를 봤어요. 3시 17분. 그 순간 또 들렸어요. 재석아. 이번엔 재석이 이름. 같은 목소리. 낮고 으스스한. 유진아. 유진이 이름까지 하나씩 부르고 있었어요. 온몸에 소름이 돋았어요. 재석아, 일어나. 왜 또? 또 들려. 이번엔 내 이름. 재석이가 벌떡 일어났어요. 귀를 기울였어요. 조용했어요. 진짜 아무 소리도. 그때였어요. 텐트가 흔들렸어요. 누가 밖에서 밀고 있었어요. 뭐야? 유진이가 비명을 질렀어요. 텐트가 또 흔들렸어요. 더 세게. 나가자. 차로. 재석이가 소리쳤어요. 지퍼를 열었어요. 밖으로 뛰어나갔어요. 저도 유진이도 따라 나갔어요. 손전등도 안 챙기고 그냥 뛰었어요. 주차장으로. 차가 보였어요. 재석이가 차 문을 열었어요. 우리는 차 안으로 뛰어들었어요. 문을 잠갔어요. 숨을 헐떡였어요. 뭐였어? 방금 모르겠어. 누가 텐트를 흔들었어. 동물이었을까? 동물치고는. 밖을 봤어요. 어두워서 아무것도 안 보였어요. 텐트 쪽을 봤어요. 멀리서 회색 그림자가 보이는 것 같았어요. 텐트 앞에 저기 뭐 있는 것 같은데. 어디? 텐트 앞. 셋 다 그쪽을 봤어요. 그림자가 움직였어요. 천천히. 우리 쪽으로. 시동 걸어. 재석이 손이 떨렸어요. 열쇠를 찾았어요. 시동을 걸었어요. 헤드라이트가 켜졌어요. 빛이 앞을 비췄어요. 아무것도 없었어요. 그림자는 사라졌어요. 없어졌어. 뭐였던 거야?
한참을 차 안에 있었어요. 밖을 지켜보면서 아무 일도 일어나지 않았어요. 시간이 흘렀어요. 새벽 4시, 5시, 하늘이 밝아오기 시작했어요. 아침에 발견한 것, 동이 텄어요. 주변이 보이기 시작했어요. 나가볼까? 조심스럽게 차에서 내렸어요. 텐트로 갔어요. 텐트는 그대로 있었어요. 흔들린 흔적은 없어 보였어요. 이상한데, 주변을 둘러봤어요. 그때 유진이가 소리쳤어요. 야, 이거 봐. 텐트 옆 흙바닥, 발자국이 있었어요. 사람 발자국, 맨발, 텐트 주변을 빙 돌아간 흔적이었어요. 이게 뭐야? 발자국을 따라가 봤어요. 계곡 쪽으로 이어졌어요. 그리고 사라졌어요. 바위 위에서 누가 맨발로 여기를? 한밤중에? 말이 안 됐어요. 텐트 안을 확인했어요. 짐은 그대로 있었어요. 아무것도 없어진 게 없었어요. 하지만 뭔가 이상했어요. 내 배낭이 열려 있었어요. 내 가방 잠갔었는데 뭐 없어진 거 없어? 확인했어요. 지갑도 있고 핸드폰도 있고 다 있었어요. 하지만 위치가 달랐어요. 누가 뒤진 것처럼. 이거 진짜 이상해. 재석이도 자기 짐을 확인했어요. 내 것도 뭔가 만진 것 같은데. 유진이 짐도 마찬가지였어요. 도둑이었나? 근데 아무것도 안 가져갔잖아. 그럼 뭘 찾은 거지? 알 수 없었어요. 관리인한테 물어보자. 관리동으로 갔어요. 문을 두드렸어요. 똑똑똑. 한참 만에 관리인이 나왔어요. 눈이 충혈되어 있었어요. 잠을 안 잔 것 같았어요. 왜 그래요? 저 어젯밤에 이상한 일이 있었어요. 이상한 일? 누가 우리 텐트 주변을 돌아다녔어요. 관리인 표정이 굳어졌어요. 뭘 봤어요? 직접 보진 못했는데 소리 들었어요. 그리고 발자국도 있었고요. 발자국이. 관리인이 담배를 꺼냈어요. 손이 떨리고 있었어요. 어디 있어요? 발자국. 텐트로 데려갔어요. 발자국을 보여줬어요. 관리인 얼굴이 하얗게 변했어요. 또 나타났네. 네. 뭐가요? 관리인이 담배를 깊이 빨았어요. 한참을 침묵하더니 입을 열었어요. 관리인의 이야기. 말해야 할지 모르겠는데 관리인이 힘들게 말했어요. 사실 여기 문제가 좀 있어요. 무슨 문제요? 3년 전에요. 실종 사건이 있었어요. 심장이 철렁했어요. 실종요? 내 대학생 둘이 캠핑 왔다가 한 명이 사라졌어요. 어떻게요? 자는 사이에요. 같이 온 친구가 아침에 일어났는데 옆에 없었대요. 찾았어요? 관리인이 고개를 저었어요. 3일 동안 수색했는데 못 찾았어요. 계곡 쪽을 다 뒤졌는데. 그럼 지금도 네, 미제예요. 온몸에 소름이 돋았어요. 그리고요. 관리인이 말을 이었어요. 그 후로 가끔 이상한 일들이 생겨요. 어떤 일들이요? 밤에 소리가 들린다고 해요. 누가 이름 부르는 소리. 귀가 쫑긋 섰어요. 이름을? 내 캠핑객들 이름을 하나씩. 유진이가 제 팔을 움켜잡았어요. 그리고 텐트 주변을 돌아다니는 발자국. 맨발에? 내 맨발. 우리가 본 것과 똑같았어요. 왜 이런 일이 생기는 거예요? 모르겠어요. 하지만 관리인이 계곡 쪽을 봤어요. 사람들은 그래요. 실종된 대학생이 아직도 여기 있다고. 귀신이라는 거예요? 뭐라고 해야 할지 저도 한 번 봤거든요. 뭐려? 한밤중에 관리동에 있었는데요. 창문 밖을 보니까 관리인 목소리가 떨렸어요. 누가 서 있었어요. 계곡 쪽에. 누구요? 모르겠어요. 어두워서 얼굴은 안 보였는데 맨발이었어요. 그리고요? 저를 보고 있었어요. 계속. 침묵이 흘렀어요. 왜 그런 얘기를 미리 안 하신 거예요?
재석이가 화난 목소리로 물었어요. 죄송해요. 말하면 아무도 안 올 것 같아서. 장사가 문제예요? 사람 목숨이 위험할 수도 있는데. 그동안은 큰 일이 없었어요. 소리만 들리고 직접적인 피해는. 우리 텐트 흔들었어요. 뭐라고요? 관리인도 놀란 표정이었어요. 텐트를 흔든 건 처음이에요. 그동안은 그런 적이 뭔가 달라지고 있었어요. 상황이 악화되고 있었어요. 짐 싸자 지금 바로. 재석이가 말했어요. 나도 찬성. 유진이도 고개를 끄덕였어요. 여기 더 있으면 안 될 것 같아. 저도 동의했어요. 관리인한테 돌아갔어요. 환불해 주세요. 네, 알겠습니다. 정말 죄송합니다. 짐을 싸다가 텐트로 돌아왔어요. 짐을 싸기 시작했어요. 빨리. 서둘러. 침낭을 말았어요. 짐을 가방에 넣었어요. 텐트를 걷었어요. 그때였어요. 텐트 밑에서 뭔가 나왔어요. 종이. 낡은 종이 한 장. 유진이가 주었어요. 이게 뭐지? 펼쳐봤어요. 글씨가 써 있었어요. 삐뚤삐뚤한 글씨. 도와줘. 나 여기 있어. 데려가줘. 손글씨였어요. 연필로 쓴. 종이는 젖어 있었어요. 오래됐어요. 이게 실종된 대학생이 쓴 건가? 무슨 소리야? 그럼 이게 왜 여기? 말이 안 됐어요. 우리 텐트 밑에 왜 이런 게 있는 거지? 누가 장난치는 거 아니야? 누가? 관리인? 아니면 말을 잇지 못했어요. 종이를 다시 봤어요. 뒷면에도 글씨가 있었어요. 추워. 무서워. 엄마. 눈물이 날 것 같았어요. 누군가의 절규가 느껴졌어요. 이거 가져가야 할 것 같은데. 경찰한테? 응, 증거일 수도 있잖아. 종이를 조심스럽게 가방에 넣었어요. 계속 짐을 쌌어요. 차에 실었어요. 마지막으로 주변을 확인했어요. 뭔가 두고 가는 게 없는지. 그때 유진이가 소리쳤어요. 야, 저기. 계곡 쪽을 가리켰어요. 뭔가 걸려 있었어요. 나무에. 천조각. 파란색. 저게 뭐야? 가까이 가봤어요. 옷 조각이었어요. 티셔츠 일부분 같았어요. 찢어진. 이것도 증거 아니야? 조심스럽게 떼어냈어요. 그 순간 나무 뒤에서 뭔가 보였어요. 빠르게 지나갔어요. 뭐야? 뒤쫓아갔어요. 하지만 이미 사라졌어요. 뭐 봤어? 모르겠어. 뭔가 빠르게 움직였어. 사람. 잘 모르겠어. 더 이상 있고 싶지 않았어요. 가자 제발. 떠나기 전 차에 짐을 다 실었어요. 관리인이 환불금을 가져왔어요. 여기 있습니다. 이거 경찰에 신고해야 하는 거 아니에요? 신고는 이미 했어요. 3년 전에. 그런데 그런데요? 증거가 없다고 그냥 실종으로 처리됐어요. 이 종이랑 옷 조각 봤어요? 종이랑 천조각을 보여줬어요. 관리인 얼굴이 또 하얗게 변했어요. 이게 어디서? 텐트 밑이랑 계곡 나무에 걸려 있었어요. 그럼 정말로 그 학생이. 말을 잇지 못했어요. 이거 경찰 가져갈게요. 네, 그러세요. 제발 그 학생 좀 찾아주세요. 관리인이 고개를 숙였어요. 우리는 차에 탔어요. 출발하려는데 관리인이 창문을 두드렸어요. 하나만 더 말씀드릴 게 있어요. 뭔데요? 실종된 학생 이름이 민준이에요. 네, 이민준 그 친구 이름. 온몸이 얼어붙었어요. 제 이름과 똑같았어요. 그래서 어젯밤에 당신 이름을 먼저 부른 것 같아요. 왜요? 이름이 같으니까 혼란스러웠을 거예요. 자기 이름인지 당신 이름인지. 소름이 쫙 돋았어요. 빨리 가요. 그리고 다시는 오지 마세요. 관리인이 뒤로 물러섰어요. 재석이가 엑셀을 밟았어요. 차가 출발했어요.
백미러로 캠핑장을 봤어요. 점점 멀어졌어요. 관리인이 작아졌어요. 그리고 그 뒤에 뭔가 서 있는 것 같았어요. 나무 뒤에 우리를 보고 있는, 하지만 확실하지 않았어요. 어쩌면 그냥 나무였을지도. 경찰서, 캠핑장을 나와서 가장 가까운 경찰서로 갔어요. 종이랑 천조각을 제출했어요. 상황을 설명했어요. 경찰이 진지하게 들었어요. 3년 전 실종 사건 알고 계세요? 네, 그 사건 담당이 저였어요. 아직도 못 찾으셨어요? 네, 안타깝게도. 경찰이 종이를 조심스럽게 봤어요. 이게 정말 피해자가 쓴 거라면 중요한 증거입니다. DNA 검사 같은 거 해볼 수 있어요? 가능합니다. 시간은 좀 걸리지만. 그리고 옷 조각도요. 네, 이것도 감식 돌려보겠습니다. 조서를 작성했어요. 어젯밤 일을 자세히 진술했어요. 소리 들었던 것, 텐트 흔들렸던 것, 발자국 본 것, 다. 혹시 사진 찍으신 거 있어요? 발자국이나. 아, 그건 정신이 없어서 못 찍었어요. 아쉽네요. 물증이 더 있었으면 좋았을 텐데. 죄송해요. 아니에요. 이것만으로도 큰 도움이에요. 경찰이 명함을 줬어요. 혹시 추가로 기억나는 거 있으면 연락 주세요. 네, 그리고 찾으면 연락 주실 수 있어요? 물론이죠. 연락처 남겨주세요. 연락처를 주고 경찰서를 나왔어요. 집으로, 서울로 돌아오는 길. 차 안은 조용했어요. 아무도 말이 없었어요. 각자 생각에 잠겨 있었어요. 진짜 귀신이었을까? 유진이가 조용히 물었어요. 모르겠어. 하지만 뭔가 있었던 건 확실해. 그 학생 죽었을까? 3년이나 됐으면 말을 잇지 못했어요. 생존했을 가능성은 낮았어요. 만약 정말 귀신이라면 왜 우릴 괴롭힌 거지? 괴롭힌 게 아니라 도움을 청한 거 아니었을까? 도움을? 종이에도 써 있었잖아. 도와달라고, 데려가 달라고. 그럼 우리한테 자기 존재를 알리려고. 응, 찾아달라고. 슬펐어요. 누군가 3년 동안 그 외로운 곳에서 홀로 도움을 기다리고 있었다는 게 우리라도 신고해서 다행이야. 응, 이제라도 찾았으면 좋겠다. 집에 도착했어요. 각자 헤어졌어요. 조심해서 들어가. 응. 너희도 그 후 일주일이 지났어요. 경찰한테 연락이 왔어요. DNA 검사 결과 나왔습니다. 어떻게 됐어요? 종이에서 검출된 DNA가 실종자 이민준 씨 것이 맞습니다. 심장이 뛰었어요. 정말요? 네, 그리고 옷 조각도 실종 당시 입었던 옷과 일치합니다. 그럼 찾으러 가시는 거예요? 네, 내일 다시 수색 나갑니다. 규모를 키워서 꼭꼭 찾아주세요. 최선을 다하겠습니다. 전화를 끊었어요. 재석이랑 유진이한테 연락했어요. 수색 다시 나간대. 진짜? 다행이다. 응. 내일 결과 나오면 알려줘. 그럴게. 다음 날 하루 종일 핸드폰을 들여다봤어요. 연락이 올까봐 저녁 7시쯤 전화가 왔어요. 찾았습니다. 네. 이민준 씨 유골을 찾았습니다. 어디서요? 계곡 아래쪽 바위 틈새에 끼어 있었습니다. 그럼 돌아가신 거예요? 네, 아마 실족사로 보입니다. 정확한 건 부검 후에 알 수 있겠지만 눈물이 났어요. 역시 3년 전에 이미 가족분들께 연락드렸습니다. 장례 준비 중이시고요. 네. 정말 고맙습니다. 당신들 덕분에 찾을 수 있었어요. 아니에요. 저희도 다행이에요. 찾아서. 전화를 끊고 한참을 멍하니 있었어요. 그날 밤 우리를 부르던 그 목소리 정말 도움을 청하는 거였어요. 찾아달라고, 데려가 달라고. 장례식, 유골 발견 3일 후 장례식이 있었어요. 우리도 찾아갔어요. 재석이 유진이랑 같이 분향소에 들어갔어요. 영정 사진이 있었어요. 젊은 남자, 환하게 웃고 있었어요. 이민준,
25살. 영원히 그 나이로 남은 절을 했어요. 유가족들이 있었어요. 어머니로 보이는 분이 우리를 보고 다가왔어요. 혹시 찾아주신 분들? 네, 저희가 어머니가 우리 손을 잡았어요. 고맙습니다. 정말 고맙습니다. 눈물을 흘리셨어요. 3년을 기다렸어요. 이 아이가 돌아오기를. 죄송합니다. 더 빨리 못 찾아서. 아니에요. 당신들이 찾아줘서 이렇게라도 집에 올 수 있었어요. 어머니가 계속 우셨어요. 우리도 같이 울었어요. 민준이가 마지막에 뭐라고 했는지 아세요? 어머니가 물었어요. 네, 유골 옆에 또 종이가 있었대요. 경찰이 보여줬어요. 뭐라고 써 있었는데요? 고맙다고 찾아줘서. 눈물이 주르륵 흘렀어요. 민준이는 알고 있었어요. 우리가 도와주려 한다는 걸. 그래서 증거를 남긴 거예요. 텐트 밑에, 나무에. 우리가 찾을 수 있게. 이제 편히 쉴 수 있겠네요. 어머니가 영정 사진을 보며 말했어요. 응, 엄마 곁으로 왔으니까 이제 편히 자렴. 그날 이후 저는 외진 캠핑장을 가지 않아요. 무섭기도 하지만 그보다는 그곳에 혹시 또 도움을 기다리는 누군가 있을까봐 그런 생각이 들어서 민준이는 3년을 기다렸어요. 어둡고 차가운 곳에서 혼자 누군가 자기를 찾아주기를. 그 시간이 얼마나 외로웠을까요? 얼마나 무서웠을까요? 이제는 편히 쉬고 있겠죠. 가족 곁에서 가끔 생각해요. 그날 밤 우리가 그냥 무시하고 돌아갔다면 민준이는 영원히 못 돌아왔을 거예요. 다행이에요. 귀를 기울여서 도움의 신호를 알아차서 여러분도 혹시 캠핑 가서 이상한 소리 들으시면 무시하지 마세요. 귀를 기울여 보세요. 혹시 누군가 도움을 청하는 건 아닌지. 그날 밤 텐트 밖에서 들린 소리. 저는 평생 잊지 못할 거예요. 오늘 영상은 여기까지입니다. 구독과 좋아요 부탁드립니다. 다음에 또 만나요.